అందరికీ వందనాలు. ఈరోజు ఫాదర్స్ డే. మా ఫాదర్స్ డే మనందరికీ పండిత సత్యనారాయణ చౌదరి గారి సాహితీ సమాలోచనా దినం. అందరూ చేసే ఫాదర్స్ డ్యూటీతో పాటు నాన్నగారు మరెన్నో చేశారు. అదే వారిని చిరంజీవిగా చేశారు. వాటిని తెచ్చుకోవడం వల్ల మరింత మందికి ప్రభావితం కావడానికి అవకాశం దొరుకుతుంది. అలాంటి అవకాశం మనందరి ముందు తీసుకొచ్చిన పొన్నూరు కళా పరిషత్తు వారికి ధన్యవాదాలు. పంచుకోవడానికి వచ్చిన మీకు సుస్వాగతం. నాన్నగారు ఫాదర్స్ డ్యూటీ చక్కగా చేశారు. నేను నాన్నైన తర్వాత నాకు మరింత అర్థమైంది. పిల్లల చదువులు, ఉద్యోగం, పుస్తకాలు రాయడం, ప్రచురించడం, మీటింగులు వగైరాలు. అయినా డిసిప్లిన్గా పెంచారు. చదువు మీద దృష్టి ఉండేలా చేశారు. నేను పిహెచ్డీ చేరే ముందు కూడా అప్పటికి ఆయన రిటైర్ అయి ఉన్నారన్నమాట. నువ్వు ఎంతకాలం చదువుకుంటావు అంతకాలం చదివిస్తాను అన్నది చాలా గట్టిగా చెప్పారు. అది ఎంతో ధైర్యం కలిగిస్తుంది. అంటే బ్లాంక్ చెక్ ఇచ్చారన్నమాట. వెనక ఎంతటి ఆస్తిపాస్తులు లేకపోయినా తను రిటైర్ అయినా ఇలా చెప్పారంటే నా భవిష్యత్తు కోసం. దాని బదులు నేను ఉద్యోగం చేస్తే ఆయన సహాయం ఉంటుంది కదా అని చెప్పలేదు. దీనివల్ల నేను మరిన్ని తలుపులు తెరవగలిగాను, భవిష్యత్తు బాట వేసుకోగలిగాను. అది చిన్న ఎగ్జాంపుల్ అన్నమాట. విశేషం ఏమిటంటే ఒకవైపు డిసిప్లిన్గా పెంచిన మరొక వైపు ఫుల్ ఫ్రీడమ్ దాంతో పెంచారు. దాంతో వ్యక్తిత్వం